แต่โดนมาแล้วพู้นละ มีผัวเมียอยู่คู่หนึ่ง แต่งงานกันมาจนเฒ่าจนแก่แล้วละ การเฮ็ดบุญให้ทานก็เฮ็ดอยู่บ่ขาดบ่เซา มีอยู่มื้อหนึ่ง ตกมาเดือน 10 ตรงกับวันศีลใหญ่พอดี มื้อนั้นผู้เฒ่าผู้แก่ก็พากันมาถือศีลอยู่วัด มื้อนี้ญาติโยมก็พากันมาเฮ็ดบุญหลายคัก ห่าคนก็เมือบ้าน ห่าคนก็อยู่ภาวนาจำศีลจนซอดแจ้ง ตกมา 6 โมงแลงยามค่ำ ฝนก็ตก หลายชั่วโมงผ่านไป ฝนก็บ่เซา เสียงกบเสียงเขียดก็ฮ้องขึ้นอึงอ่างอึงอ่าง ดังสนั่นหวั่นไหวจนมาฮอดซุมพ่อออกแม่ออกผู้จำศีลอยู่ นอนบ่หลับบัดนี้ สองผัวเมียที่มาจำศีลกับภาวนาก็ยังบ่นอน เมียก็เลยเว้าขึ้นว่า ได้ยินเสียงกบมันฮ้องบ่เฒ่า ผู้ผัวผัดตอบว่า ได้ยินจนว่าแก้วหูสิแตกแล้วเฒ่าเอ้ย เมียเลยเว้าต่อว่า คันเฮาบ่มาจำศีล เฮาคือสิได้ไปจับกบจับเขียดเนาะ ผัวผัดว่า มันก็แม่นคือความเจ้าว่านั่นล่ะ เมียก็เลยว่า แล้วเฮาสิเฮ็ดจั่งใด เฮาจั่งสิได้กบได้เขียดไปใส่ข้าวงายมื้ออื่นหือ เมียเลยเกิดความโลภอยู่บ่เซา ทั้งๆ ที่เจ้าของก็ยังจำศีลอยู่ เมียเลยเว้ากับผัวว่า เฒ่า ข้อยสิไปจับกบก่อนเด้อ คราวหนึ่ง กบตัวนี้ฮ้องแฮงคักคือสิโตใหญ่ มันฮ้องอยู่ใกล้ๆ นี่ละ ย้อนว่าวัดอยู่ใกล้ท่งนา เลยได้ยินเสียงกบเสียงเขียดฮ้องอยู่ตลอด ผู้ผัวก็บอกว่า อย่าไปโดนเด้อ ฟ้าวเมือ บ่ต้องเอามาหลาย ฝ่ายเมียก็ฟ้าวย่างไป ย่างตามเสียงกบที่มันฮ้องอยู่ แต่บ่ฮู้ดอกว่ามันเป็นย้อนหยัง พอเมียย่างไปฮอดหม่องที่คิดว่ากบฮ้อง ก็ได้ยินเสียงกบห่างออกไปอีก นางก็ตามเสียงกบไปเรื่อยๆ ย้อนคิดว่ามันสิโตใหญ่ แต่นำไปจั่งใดก็บ่พ้อกบจักเทื่อ เสียงก็ห่างออกไป ออกไปเรื่อยๆ นางก็ตามเสียงฮ้องของกบใหญ่ไปเรื่อยๆ พอไปฮอดก็บ่พ้ออีก เสียงฮ้องก็ห่างออกไปอีกเรื่อยๆ นางก็ตามไปอีก จนสุดท้าย นางก็เลยออกไกลวัดไปเรื่อยๆ จนไปพ้อกับกบโตใหญ่ เลยแล่นไล่กบไป จนตกลงไปในบ่อน้ำ เลยถืกงูที่อยู่ในบ่อน้ำน่ะกัด นางเจ็บปวดจนว่าสิ้นใจตายไป แล้วก็ไปเกิดเป็นอึ่งตัวเมีย ฮ้องว่า หือ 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 จนเฮาได้ยินมาฮอดซุมื้อนี้ ส่วนผัวก็ใจบ่ดี ย้อนว่ามันใกล้สิแจ้งแล้ว เมียยังบ่เมือคืนมา เลยตัดสินใจย่างไปตามเมีย แล่นออกไปตามท่ง ฮ้องเอิ้นเมียว่า เฒ่า เฒ่า ผัวแล่นไปฮ้องเอิ้นไปโดยบ่ทันระวัง ก็เลยพลัดตกลงไปในบ่อน้ำจนคอหักตาย ผัวเมียเสียชีวิตในคืนนั้น ผัวก็ตายไปเป็นอึ่งอ่างตัวผู้ คันสิฟังให้ดี เสียงอึ่งอ่างฮ้องประสานกัน ก็เลยฟังได้ยินว่า เฒ่า หือ เฒ่า หือ เฒ่า หือ ย้อนว่าอึ่งอ่างตัวผู้สิฮ้องหาเมียว่าเฒ่า เฒ่า ส่วนอึ่งอ่างตัวเมียก็สิฮ้องตอบผัวว่า หือ หือ หรือว่าฟังไปฮ้องว่า อึ่งอ่าง อึ่งอ่าง ก็แล้วแต่สิพิจารณาเอา ข้อคิดที่ได้จากนิทานเรื่องนี้ก็คือ ให้คนเฮาฮู้จักรักษาศีลให้ครบตามที่ตั้งใจไว้ อย่าให้ความโลภมาพาให้เกิดกิเลส